FC แฟนคลับ ช่วงนี้หมู่บ้านศรีวิไลลำบากหนัก ฝนตกลงมาเพียงแต่ห่าเดียว รถติด รถค้าง คาตม คาโคลน ขึ้นบ่ได้ มื้อคืนนี้ก็คันหนึ่ง มามื้อเช้าเป็นรถของพ่อภู จะไปส่งอ้ายมังกร ก็มาติดมาค้างอยู่จุดเก่าจุดเดิม จนได้เอารถไถมาแก่มาลากดึงออก ทักทายสบายดี FC แฟนคลับทุกๆท่านก็แล้วกัน จะพยายามเฮ็ดคลิปนี้ให้มันจบ ท่านผู้ชม คือเป็นไข้เป็นหวัดลงคอหนัก มื้อวานนี้รู้สึกน้อยหนึ่ง มื้อเช้านี่ก็น้อยหนึ่ง แต่ว่ามาตอนสวยนี่แฮงหนักกว่าเก่า ท่านผู้ชม ฟังเสียงก็น่าจะฮู้แล้วล่ะ เหตุการณ์แบบนี้มันเกิดขึ้นได้ ท่านผู้ชมเนาะ บ่ว่าจะเป็นไผๆ อากาศมันเปลี่ยนแปลงจากฮ้อนๆ แล้วมาฝนตก มันก็เปลี่ยนแปลงแบบนี้ไปเลย แบบอัตโนมัติ ท่านผู้ชม ดนๆ เป็นเทื่อนึงก็บ่เป็นหยังดอก เฮ็ดคลิปแล้วก็กินข้าวกินน้ำ แล้วก็กินยุกกินยาใส่ ก็คาดว่ามันคงจะดีไวๆ เนาะ เรื่องราวมันเกิดขึ้นแนวใด มื้อวานนี้อยู่ทางฝั่งประเทศลาวนี่ก็พายุเข้าเป็นมื้อที่สอง มื้อคืนนี่ก็ซัดเข้ามาลุมๆๆๆ ตอน 11 โมงกลางคืน แล้วก็คาดว่าอยู่ทางฝั่งไทยพุ้น สารคาม บ้านของพ่อภูศรีวิไล ฝนก็น่าจะตกเนาะ แม่เจี๊ยบจึงไปบ่ได้ ไปติดแงะอยู่บ่อนหั้นเนาะ อยู่หม่องหั้นละเป็นทางสามแยก น่าจะเป็นออกจากนอนนาคาเฟ่ แล้วก็ทะลุขึ้นมาทางใหญ่ ทางสี่เลน มีเกาะคั่นกลาง เบื้องขวามือก็เป็นคลองน้ำ เบื้องซ้ายมือก็เป็นต้นไฮใหญ่ น่าจะเป็นต้นไฮใหญ่แหละ มื้อคืนนี้ก็คิดว่าเป็นเพียงแต่ผู้หญิงขี่รถบ่แข็งแรง ก็เลยมาติดแงะอยู่หั้น พ่อภูศรีวิไลขับขึ้นให้ได้ บาดมาเจอมื้อเช้า พ่อภูก็ขับขึ้นบ่ได้ ติดแงะอยู่บ่อนหั้นคือกัน ท่านผู้ชมเอ้ย ติดอยู่หั้น อันตราย พวกนี้อันตราย หลายมื้อต่อหลายมื้อ หลายครั้งต่อหลายครั้งนี่ มันพลาดได้ได๋ คันพลาดละ เบื้องขวามือนี่ก็ลงใส่ฮ่องน้ำ เสียหายหนัก หลังจาก FC แฟนคลับเห็นคลิปนี้แล้ว ท่านผู้ชม เข้ามาคอมเมนต์ ช่วยกันบอกว่าซั่นเด้ คนละบาท 10 บาท ช่วยพ่อภูศรีวิไลซื้อที่ซื้อทางเข้านอนนาคาเฟ่ มันจะสำเร็จหรือบ่ ให้ทุกคนไปชมคลิปนี้ วินาทีลากรถพ่อภูออก ไปชมพร้อมกันเลย เอาอีกแล้วคันหนึ่ง บัดนี้รถอาจารย์ครับบัด เพราะว่ายามเช้าต้องไปส่งอ้ายมังกรไปโรงเรียน แต่ว่าขึ้นบ่ได้ครับ เบิ่ง เพราะว่าเมื่อคืนฝนตกเด้ หลังจากที่รถพี่เจี๊ยบขึ้นไปแล้ว เฮาก็กลับเข้าไปนอน อาบน้ำนอนแล้ว ฝนก็ตกเบิดคืน แต่ว่าก็ขึ้นบ่ได้ มันมื่น ใช้รถไถครับ ใช้รถไถดึง มันมื่นแฮง ไปใส่บ่ได้ดอกเฮา ลื่นอีกแล้วครับท่าน แต่ว่ารอบนี้ได้รถไถมาดึงครับ เมื่อคืนบ่ได้ใส่รถดึง เมื่อคืนนี้อาจารย์เหยียบไปเลย นั่งรถ โอ้ มันขึ้นบ่ได้ บีบไป อ้าว ขอบคุณครับ โอ้ ถอดแล้วโบกให้ ขึ้นแล้วครับ จากเดิมปกติคันบ่ใช้เส้นทางนี้นะ กะอยู่ติดเส้นทางใหญ่เลยเนาะ ติดเส้นทางใหญ่เลยเด้ หม่องจอดรถนะ ติดเส้นทางใหญ่ จอดรถปุ๊บ ก็ย่างเข้าไปประมาณ 5 เมตร 6 เมตร ก็แม่นดินของพ่อภูแล้ว เฮือนนอนนาคาเฟ่แล้ว แต่อันนี้มันเข้าบ่ได้ บ่มีเงินไปจ่ายเขา 800,000 กว่าบาท เจ้าของเขาก็ทุบสะพานถิ่ม ยึดเอาที่คืน มันก็บ่ผิด เขาเฮ็ดถูกบ่ ก็ถูก เพราะมันดินเขา นัดกันจ่ายแล้ว แต่ว่าตอนนั้นบ่มีจ่ายก็เพราะว่าถูกเขาแฮ็กเฮิกอิหยังต่างๆไป แฮ็กบัญชง แฮ็กบัญชีไป จึงเฮ็ดให้บ่มีเงินจ่าย ก็เลยได้ลำบาก ได้อ้อมเป็นกิโลเนาะ อ้อมเป็นกิโล ทางก็คือเฮ็ดแหละ ฝนตกมาหน่อยเดียวเป็นอันนั้นแล้ว แล้วพวกเจ้าคิดเบิ่งว่า ฤดูฝนจะมาฮอดอีก 3 เดือนนี่ ครอบครัวศรีวิไลจะเดินทางเข้าออกนอนนาคาเฟ่แนวใด จะเดินทางเข้าออกเฮือนได้แนวใด ขนาดฝนตกแต่น้อยเดียวยังเป็นแบบนี้แล้ว โหย บ่คิดบ่ฝันเลยว่ามันสิเป็นแนวนี้ มี FC แฟนคลับท่านหนึ่งคอมเมนต์มา ช่วยกันบ่ ผู้ละ 5 บาท 10 บาท ช่วยกัน ช่วงนี้ ลำบากหนัก ครอบครัวศรีวิไลจะออกจะเข้าว่าซั่นเด้ น้องธิดาลาวก็ขี่รถไถ เพื่อจะไปแก่ไปดึงรถของพ่อออกจากหั่น มื้อนี้ก็คา มื้อหน้าก็คงจะคาคือกัน คันฝนตกมา ท่านผู้ชม FC แฟนคลับ อันนี้เรื่องราวที่มันเกิดขึ้น FC แฟนคลับก็ว่าจะร่วมแรงร่วมใจกัน แต่ว่ามันจะเกิดขึ้นได้บ่ ก็ขอใจช่วยพ่อภูศรีวิไลก็แล้วกัน คันกรณีว่ามันเกิดขึ้น ข้อยก็สิขอสมทบคือกัน อาจจัก 100,000 ท่านผู้ชม เนาะ 100,000 ก็สิจักบาท ก็สิ 100 กว่าบาทแหละ คันว่า FC แฟนคลับช่วยกันได้ ผู้ละ 5 บาท 10 บาท ว่าข้อยก็สิโอนไปสมทบจัก 100,000 100,000 กีบเด้อ มัน 100,000 บาท คัน 100,000 กีบนี่ ห้วย ข้อยก็เงินคำกำแก้วก็บ่หลายเนาะ ได้ซื้อข้าวซื้อน้ำอยู่ แต่ข้อยก็สิให้จัก 100 แล้ว อย่างบ่ให้ก็ได้ ท่านผู้ชมเอ้ย รอท่าที่เขาเจ้าประกาศมา ข้อยก็สิสมทบ สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ละ ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ลาท่านผู้ชมไปก่อน สบายดี